네, 안녕하세요. 반갑습니다. 한도 대표입니다. 자, 오늘 여러분들 기다리셨던 바이오, 자, 2탄, 요트 타자죠. 자, 1탄에서 알려드렸던 종목이 바로 첫 번째로 올릭스라는 기업이었어요. 자, 그때 제가 여러분들께, 바이오는 이런 것들만 봐라. 이런 공통점을 가지고 있는 종목들이 올라간다. 그 중에 하나가 올릭스다 말씀드리고, 그때 당시가 이제 4만원대 후반이었어요. 지금 10만원 넘어갔으니까, 상승률이 무려 120% 가까운 그런 모습을 보여왔었고, 그때 또다시 말씀드렸던 넥스트 바이오 메디컬이라는 기업이 있었죠. 그 기업도 제가 알려드렸던 요 가격대였는데, 자, 주가가 폭등을 하게 되면서 55,000원짜리가 9만원대까지, 물론 지금 좀 조정받고 있습니다만은 올라가선 상승폭이 대략 한 70%에서 80% 정도 올라왔습니다. 그리고 이제 마지막으로 대화제약도 이제 올려드렸었는데 좀 힘이 없다가 최근에 대화제약이 폭발적으로 상승하는 그런 모습들을 보여준 거죠. 쉬었다가 또 갈 수도 있겠습니다. 왜 이런 종목들이 급등을 했는지 한번 좀 알려드릴 거고요. 최근에 이제 보세요. 바이오 쪽에서 다 가는 게 아닙니다. 큐리옥스 바이오 이런 기업들 엄청나게 올라가고 있죠. 큐리옥스 바이오는 이제 뭐 역시 이 혈액 진단 할 때 이 큐리옥스만의 기술을 가지고 빅파마가 기술 이전을 받았기 때문에 그런 부분 때문에 주가가 이제 급등하고 있는 것이고요. 그 외에 이제 나머지 알테오젠, 리가캠 바이오, 그 다음에 ABL 바이오, 그 다음에 에이프릴 바이오 같은 경우에도 역시 강력한 그런 상승 흐름을 보여주고 있는 겁니다. 자, 그 공통점을 한번 여러분께 한번 설명을 다시 한번 요약을 해보겠습니다. 제약 바이오. 일단, 제약 바이오, 국산 바이오 업체들이, 지금 수출이 크게 늘어나고 있습니다. 그쵸? 2025년도 상반기에 이미 엄청나게 폭증을 했다라는 거죠. 여기에 이제 공통점을 보게 되면 가장 우수한 종목만 뜨는 거예요. 가장 우수한 것만. 자, 그리고 확실한 모멘텀을 보여야 된다는 겁니다. 예전처럼 바이오 뜬구름 잡는 그런 바이오 기업 수준이 아니라 빅파마들과 연결됩니다. 빅파마. 반드시 빅파마와 계약 관계를 맺어야 되는 거죠. 빅파마입니다. 빅파마 하면 여러 가지 있겠죠. 일라이릴리. 그 다음에, 노도스, 있고요. 그 다음에 이제, 존슨앤존슨, 그 다음에 이제, 암젠, 이런 기업들이 있겠죠. 빅파마도 있으면 머크사 있을 거고요. 자, 여기에서 보게 되면, 그 외적으로 이제, 의료기기 같은 경우에도, 빅파마가 있겠죠. 이런 기업들에게 기술 투자할 수 있는 기업들만이 지금 올라가고 있다는 겁니다. 그리고 새로운 약물 전달 기술, 경구용이라던가 패치형, 이런 내용이 있어야 된다는 거고요. 그 다음에 기술 수출이 반드시 있어야 되는 거죠. 이런 내용을 가지고 있어야 됩니다. 그리고 또 비만 치료와 관련되어 있어야 되는 거고요. 이런 것들이 이제 여기서 하나만 맞아도 지금 주가가 급등하는 이런 모습들을 보여주고 있는 겁니다. 그래서 오늘 이제 2탄을 좀 준비를 했어요. 요게 좀 맞아 떨어질 수 있을 만한 종목, 몇 개 남지 않은 바이오 종목 몇 개 또 설명을 좀 드려보도록 하겠습니다. 자, 첫 번째 종목입니다. 자, 오가노 사이언스라는 기업이 있습니다. 오가노 사이언스. 오가노이드 기반의 재생치료제 플랫폼을 만드는 기업. 플랫폼이죠. 플랫폼이 핵심이에요. 제약은 플랫폼이 중요합니다. 예전에는 임상을 1상, 2상, 3상에서 최저 허가까지 가야 되는데 이게 다 실패했단 말이에요. 그래서 이제는 플랫폼, 이 회사에도 팔 수 있고 저 회사에도 팔 수 있는 기업들, 대표적인 기업이 알테오젠입니다. 우리가 이제 이 주사로 맞는 SC 제형이라고 하지 않습니까? SG 제형 같은 경우에 헬로자임이라는 기업이 있어요. 미국에 이 헬로자임이 있는데 헬로자임은 거의 독점 공급이에요. 그럼 그 회사밖에 공급을 못하는 겁니다. 근데 알테오젠 같은 경우에는 여기도 공급을 하고 저기도 공급할 수 있게 되죠. 그래서 매출이 계속 크게 늘어나는 그런 구조를 가지고 있는 겁니다. 역시 오가노이드 같은 경우는 무슨 내용이냐? 자, 우리 동물 실험을 많이 해요. 그죠? 동물을 많이 죽일 수밖에 없고 극한의 고통에 원숭이라던가 생쥐라던가 그 외에 어류 투구개라던가 엄청나게 그 많은 수의 그 동물들을 학살을 해야 되는
그런 방법입니다. 그러다 보니까 동물 애호단체라든가 이제 동물에게 너무 가혹하다라고 해서 동물을 사용하지 않는 그런 실험을 계속 요구를 하고 있는 거고 그게 법제화되고 있다는 겁니다. 그러다 보니까 최근에 삼성 바이오로직스라든가 이런 기업들이 오가노이드 사업에 뛰어든다라는 거죠. 이 오가노이드 같은 경우는 인체 소재가 좀 비슷한 그런 세포 덩어리를 만드는 거죠. 그래서 그런 부분을 가지고 연구도 하고 또 이제 줄기세포 연구도 하고 뽑아내기도 하고요. 그리고 이제 우리 인간에게 해야 되기 때문에 약간 좀 윤리적인 부분에서도 자유로울 수 있다라고 보시겠죠. 그게 바로 오가노이드라는 겁니다. 이 오가노이드 사이언스가 바로 오가노이드의 대표적인 기업이 되겠죠. 그래서 이 환자 유래 오가노이드로 면역항암제 반응을 검증하는 차세대 플랫폼이다라고 나와 있습니다. 그리고 이제 T세포 같은 경우에는 이제 면역 억제세포, 섬유아세포, 그런 이제 미세환경을 구현할 수 있다는 거죠. 이런 환경을 구현하는 것. 이게 바로 오가노이드다라고 보면 되겠습니다. 그래서 기존의 동물 모델 대비해서 정확도가 우수합니다. 왜? 동물은 사람이 아니잖아요. 근데 사람과 더 유사한 이런 세포를 만들어내게 되면서 실험을 하기 때문에 앞으로 이 오가노이드에 대한 시장은 바이오의 새로운 패러다임이 될 수도 있다라고 보시면 되겠습니다. 최근에 이제 오가노이드 같은 경우 이제 미국 텍사스 시장에 법인을 지금 진출해 있고요. 그리고 이제 국내 첫 FDA 약물 흡수도 시험법 제출도 했습니다. 그래서 오가노이드 사이언스 우리 관심 있게 좀 지켜봐야 되는데 최근에 주가를 한번 볼게요. 올라가다가 조금 주춤해지고 있습니다만은 아주 좋은 모습이죠. 바닥을 치면서 올라갔다가 쉬어주는 그런 단계죠. 그래서 이런 부분들 참고사항으로 보시면 좋을 것 같습니다. 우리가 이제 영상 제작해 드리고 나서 뭐 하루 이틀 보시면 절대 안 되겠죠. 그죠? 자, 그리고 그 다음 종목도 한번 보도록 하겠습니다. 두 번째 종목입니다. GI 이노베이션이라는 기업입니다. 이 종목 정말 주목을 해야 되는 종목이 아니냐. 제가 이제 바이오 쪽에서 과거에 알테오젠 다음으로 에이프릴을 많이 강조드렸단 말이죠. GI 이노베이션 한번 보도록 하겠습니다. 이 업체는 이제 유한양행에도 면역 항암제 후보 물질을 수출했고, 근데 유한양행은 국내 기업이기 때문에 글로벌 빅파마는 아니죠. 자, 그리고 중요한 건 이 업체가 하고 있는 겁니다. 이 업체가 이제 면역 항암제를 만들고 있는데요. 바로 키트루다 병용 임상입니다. 자, 키트루다 하면 단일 그 의약품으로서 매출 세계 1위죠. 시장 규모도 어마무시합니다. 자, 그거 머크사가 하고 있습니다. 자, 그런데 이 GI 이노베이션, 자, 이 머크사 같은 경우에 키트루다에 이제 그 특허가 만료된단 말이에요. 특허가 만료된다라고 했을 때, 이제 특허를 더 이어가야 되는 거죠. 새롭게 하나 더 붙여서 이어갈 수 있는 겁니다. 그게 바로 병영 투여예요. 근데 이 GI 이노베이션의 이 병영 투여 임상이 상당히 좋게 나오고 있고, 또 단독 투여 같은 경우에도 완전 간의 사례도 발견되기도 했습니다. 그러다 보니까 GI 이노베이션 같은 경우 머크의 키트루다 병용 임상을 머크사와 같이 하고 있다는 거죠. 공동 임상을 하고 있다는 게 굉장히 중요한 내용이고 그 말인즉슨 역시 머크에게 기술 이전 또 기술 수출할 가능성도 다분하다라고 판단해 볼 수 있겠습니다. 여기에서 이제 GI 이노베이션이 만약에 키트루다 병용 임상 머크사에게 만약에 수출을 하게 된다고 했을 때는 세계 최초가 되겠습니다. 면역 항암 치료제. 면역 항암 치료제에 대해서 머크사에게 기술 이전을 하는 병용 임상에 대해서 세계 최초의 사례가 될 수도 있다라는 거죠. 이렇게 좀 지켜봐야 될 것 같습니다. 그러니까 GI 이노베이션 같은 경우에 그런 의미에서 본다라면 우리가 계속해서 관심을 가지고 지켜봐야 될 종목이다라고 판단이 됩니다. 주가를 한번 보게 되면 최근에 좀 조정을 좀 많이 받고 있는 그런 모습이죠. 자. 파동을 보게 되면 올라갔다가 내려갔다가 올라갔다가 내려갔죠. 그리고 여기서 하락 추세대가 만들어지고요. 세기형에 비슷하게 만들어졌고 돌파를 했습니다. 쉬었다가 다시 올라가려고 하는 그런 과정이 있는 거죠. 그래서 GI 이노베이션 같은 경우에 조정이 나오는 부분들 잘 생각을 해보시면 좋을 것 같고요. 밀린다고 하더라도 크게 우려할 부분은 아닌 걸로 판단이 됩니다. 만약에 이제 임상 실패라든가 이런 게 나오면 악재가 되겠습니다만은 병용 임상 같은 경우에는 그럴 가능성이 그렇게 크진 않다라고 보시면 좋을 것 같습니다. 자, 또 이제 마지막 종목 한 번 더 세 번째 종목이죠. 보도록 하겠습니다. 이렇게 볼게요.
GI 이노베이션 같은 경우는 뭐 추려 본다라면 알레르기 치료제 후물질도 만들고 있습니다. G301이고요. 그리고 그 외에 이제 GI101 이런 부분들이 바로 이제 병용 임상이고 이거를 지금 머크와 공동으로 연구하고 있다라고 보시면 좋을 것 같습니다. 자, 세 번째 종목이에요. 바로 이제 그 오름 테라피틱스입니다. 얼마 전에 이제 뭐 여러분들께 자세히 좀 분석해 드린 바 있는데 최근에 우리나라 시장에서 가장 강한 종목 중에 하나 알테오젠과 니가캠 바이오라는 기업이 있습니다. 자, 여기 보시게 되면 ADC의 한계를 넘어서는 차세대 항암제 플랫폼이라고 나와 있습니다. 자, 이 ADC라고 하는 것 자체가 바로 우리 안에 링커 기술이에요. 약물 전달 방법이 되겠습니다. 우리가 세포가 있을 거예요. 암세포가 있습니다. 자, 암세포가 있으면 암세포까지 링커 연결해서 찾아가야 되겠죠. 이게 표적입니다. 유도탄 같은 역할을 하는 거고요. 그리고 이제 여기에서 뭐 우리가 카티 세포 치료제 하면 우리의 세포를 꺼내 가지고 거기에서 면역시킨 다음에 다시 인체에 넣는 방법이 되는 거고, ADC 같은 경우에는 그런 약물, 화학 약물을 아주 극소량이 되겠죠. 그거를 넣어서 이 링커를 통해서 암세포에 가서 약물체가 폭발시켜서 암세포를 사멸시키는 이런 방법이 바로 ADC 링커 기술이 되겠습니다. ADC 약물 접합체가 되겠죠. 자, 이런 것들이 이제 니가캠 바이오의 주요 기술입니다. 근데 이제 요게 문제점이 있고 한계점이 있는 게 뭐냐? 일단 화학약품이라는 거죠. 그럼 뭐가 문제가 되겠습니까? 내성이 생겨요. 모든 이 생물체들은 내성이라는 게 생기게 되어 있습니다. 그래서 처음에는 효과가 좀 있지만 가면 갈수록 효과가 툭툭 떨어지는 거죠. 이런 단점을 가지고 있는 거고, 그 다음에 이제 ADC는 찾아가서 화학약물 처방이기 때문에 그 약에 그 암세포에 맞는 것밖에 할 수 없다라는 거죠. 그래서 적용 범위가 굉장히 약하다. 근데 이 오름 테라픽스가 하고 있는 DAC 플랫폼이라는 거 하는 것은요, 현재 세계 최초의 DAC 임상 진입을 해 있다라고 나와 있습니다. ADC의 내성을 극복한다. 이게 무슨 얘기냐 보도록 하겠습니다. 왜 중요한 얘기냐? 자, ADC는 약물을 접합을 해요. 약물. 근데 이거는 단백질입니다. 그러니까 단백질 자체를 제거를 하겠다는 거죠. 그러니까 암세포, 모든 세포라는 것 자체가 뭘로 구성되어 있습니까? 우리가 RNA라든가 뭐 DNA 보면 전부 다 단백질로 구성되어 있죠. 자, 근데 이 단백질을 죽여버린다, 사멸시킨다 라고 하면 암세포의 근본을 없앤다라는 거죠. 그렇기 때문에 이 내성에 대한 부분에서 약물 접합제보다는 훨씬 더 자유로울 수 있다라고 보시면 될 것 같고요. 전에 글로벌 기술이전 실적도 확보를 하고 있는 기업이 되겠습니다. 여기 보시면 이제 나와 있죠. ADC 한계는 독성과 내성 문제, 제한된 작용 기전이 문제인데, 이 DAC는 TPD, 여기 이제 단백질이에요. 융합으로 근본 치료 가능성을 확대한다. 올릭스가 왜 급등합니까, 여러분들? 올릭스는 RNA 치료예요. 역시 비슷한 기전이에요. 그러니까 올릭스가 가지고 있는 기술이 RNA를 제거하겠다는 겁니다. 그래서 필요 없는 부분들, 암세포를 발생시키는 그 유전자를 없애버리게 되면, 우리가 물이 넘칠 때 수도꼭지를 잠그게 되면 물이 넘치지 않겠죠. 근데 물이 계속 넘치고 있는데 이걸 마대자루 계속 닦아내면 어떻게 됩니까? 닦아도 닦고 계속 물은 나옵니다. 자, 수도꼭지 잠궈야 되잖아요. 그런 방법이 바로 올릭스의 RNA 기전이 되는 거고, 이것도 좀 비슷한 영역인 것 같습니다. 그래서 내성이라던가 부작용을 완화시킬 수 있다는 장점을 가지고 있는 거죠. 그래서 이 오름 테라픽스는 최근에 이제 글로벌 임상이 세계 유일하게 진입되어 있다는 부분이죠. 시장에서 제일 좋아하는 게 바로 이런 내용이에요. 세계 유일 뭐 이런 부분이 되겠죠. 그래서 오름 테라피틱스 잘 보시면 좋을 것 같은데, 지금 오름 테라피틱스 같은 경우는 최근 좀 올라가다가 조정을 받고 있단 말이죠. 보통 이런 경우 더 밀릴 수도 있습니다. 그렇죠? 여기로 깰 수도 있는 거고요. 요 부분대가 좋은 어떤 공략 자리 될 것 같은데, 뭐 매매 타이밍은 제가 여기서 잡아드릴 수가 없으니 여러분들은 적당한 그런 조정을 이용하셔가지고 대응하시면 좋을 것 같고요. 주식은 항상 좋은 종목이 달리다가 쉬어줄 때 올라타야 안전합니다. 가속도가 붙었을 때 올라타게 됐을 때는 속도는 좋아요. 근데 어떻게 됩니까?
낙마했을 때 큰 부상을 입게 되는 거죠. 그 오토바이가 좋은데 우리가 오토바이 뒷좌석에 타야 되는데 시속 120대 올라타게 되면 어떻게 될까요? 위험성이 높겠죠. 근데 시속을 조금 뭐 20km, 30km 늦춰졌을 때 타게 된다면 또 안전하게 되겠고요. 그죠? 주식도 마찬가지로 올라갈 때 따라 붙게 되면 항상 이런 위험성을 도사리고 있는 거죠. 그 눌림을 잘 이용해서 전략을 잘 짜시면 좋을 것 같습니다. 자, 오늘 바이오 요트 타자 자 2탄 도움되셨다면 좋아요, 구독 한 번씩 부탁드리겠습니다. 감사합니다.